హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్తో లిరిక్స్ ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్, లవ్ ఫెయిల్యూర్ సాంగ్. సో ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్, లైక్ చేయడం మర్చిపోకండి. ఈ మధ్య లైక్ చేస్తలేరు, ప్లీజ్ నా కోసం లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. లైక్ చేయడం కామెంట్ చేయడం అసలు మర్చిపోకండి. అండ్ కొత్త వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. सुटकीसी सन्माबे नावा मंदगनी ने भूली की मना बारिहा नवा पुरुषों के बारिहा नवा पुरुषों के. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్, తప్పకుండా షేర్ చేయండి. అండ్ మన సెకండ్ ఛానల్ని కూడా సపోర్ట్ చేయండి ఫ్రెండ్స్. కొంచెం అక్కడ చిన్న చిన్న వీడియోస్ వస్తూ ఉంటాయి, షార్ట్ వీడియోస్ అలాంటివి. సో వాటి కోసమైనా తప్పకుండా వీడియోని ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇక్కడ ఫోటో ఉంటుంది, సాంగ్ ఉంటుంది. మీరు ఏం చేయాల్సిన అవసరం లేదు. జస్ట్ ఫోటో ఒకవేళ చేంజ్ చేసుకోవాలి అనుకుంటే చేంజ్ చేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఏదైనా ఒక ఫోటో యాడ్ చేసుకుంటే చాలు. సో నేను ఒక ఫోటో యాడ్ చేసి చూపిస్తా ఫ్రెండ్స్. ఈ ఫోటోని పిల్ కంపోజిషన్ ఏరియా చేసుకోండి. పిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకొని ఇప్పుడు కింద ఉన్న ఫోటో కాపీ లేయర్ చేసుకొని పైన ఫోటోకి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. సో లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి సో మళ్ళీ ఏం చేద్దామంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది, దాన్ని ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ లేయర్స్ సెలెక్ట్ చేసి కింద సాంగ్ తీసేసి కాపీ 13 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకొని బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ఫ్రెండ్స్, దీనికి లిరిక్స్కి ఎఫెక్ట్ ఎలా యాడ్ చేయాలో చెప్తాను. సో ఫస్ట్ లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది, సో ఇక్కడ నుంచి ఉండదు. సో ఇప్పుడు దీనికి 1 by 1 సెక్ ఎఫెక్ట్ ఎలా యాడ్ చేయాలో చెప్తా. సో ముందుగా ఈ లిరిక్స్ ఉంది కదా, ఇది పైన వెళ్ళిపోయింది కదా, దీన్ని ఇక్కడ కింద పెట్టుకోండి. మీ ఫోటోకి తగ్గట్టు పెట్టుకోండి. సో నేను డెమోలో చూపిన విధంగా అయితే పైన ఉంటుంది. సో ఇట్లా పెట్టేసుకోండి. ఒకవేళ టెక్స్ట్ చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. ఫస్ట్ దానికే చేంజ్ చేసుకోవాలి. సో మీకు నచ్చిన టెక్స్ట్ని యాడ్ చేసుకోండి. నేను ఏదో ఒకటి టెక్స్ట్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఈ టెక్స్ట్ సో ఇలా వచ్చేస్తుంది. సో ఇలా వచ్చేస్తుంది కదా. ఇప్పుడు ముందుగా ఏం చేయాలంటే ఇవి పైన ఉంటాయి కదా, ఇవి కూడా కిందకి రావాలంటే సింపుల్ ఫస్ట్ దానికి కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు పేస్ట్ టైల్ చేస్తే సింపుల్గా కిందకి వచ్చేస్తుంది ఫ్రెండ్స్. సో సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఫ్రెండ్స్. ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సింపుల్, ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఇప్పుడు లాస్ట్ లిరిక్స్ వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఇలా ఇక్కడ లాస్ట్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.